الحمد لله، وصلى الله وسلم وبارك على إمام المتقين وسيد المرسلين، أما بعد. އަދި މިއަދު ތުއްތު އިސްލާމް ވެށީގެ ފަރާތުން ދޮންތިއާ ކޮއްކޮ ދެކުދިންގެ ފަރާތުން މި ގެނެސްދެނީ ތި ހުރިހާ ބޭފުޅުންނަށް، ތި ހުރިހާ ކުދިންނަށް ޚާއްޞަ މި ދެ ފޮތެއް ޕަބްލިޝް ކުރުމަށްޓަކާ މިތިބީ މިއަދު އައިސް އިންޝާﷲ. އެގޮތުން މިއަދު އާދަމް ބޭބެމެން ތިކުދިންނަށް ގެނެސްދޭން މިއުޅޭ ދެ ފޮތަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އޯގާވެރިކަން ދޫންޏާ މި ފޮތާ، އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއާ ތިން އޮށްކަދުރު މި ދެ ފޮތް. މި ދެ ފޮތަށް ބަލާލާއިރުގަ މި ތިކުދިންނަށް ފެންނާނެ، މި ހުރިހާ ބޭފުޅުންނަށް ފެންނާނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެކަލޭގެފާނުގެ އޯގާވެރިކަން ދޫންޏާ މި ފޮތުން މި އެނގިގެން ދާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އޯގާވެރިކަން ހަމައެކަނި އިންސާނުންނަށް ނޫންކަން މި އެ އޯގާވެރިކަން އޮންނަނީކީ. ހަމަ އެގޮތަށް މި އެ އޯގާވެރިކަން ހުރިހާ އެއްޗެއްގެ މައްޗަށް ތަނަވަސްވެފައިވާކަން. ދެން މީ ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކައިގަ މި އެކުލެވިގެން ވަނީ 13 ޞަފްޙާ. ތިކުދިންނަށް ކުޑަކޮށް ދައްކާލާނަން އިންޝާﷲ. މީތި ވަރަށް ރީތި ކުރެހުންތަކާ އެއްޗެހި މީގަ އެބަހުރި މާޝާﷲ. އެހެންވީމަ ދެން ތިކުދިންނަށް ވަރަށް ކަމުދާނެ ފޮތަކަށް މި ފޮތް ވާނެ ކަމަށް އުއްމީދު ކުރަން އިންޝާﷲ. ދެވަނަ ފޮތަކަށް މިއޮތީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ތިން އޮށްކަދުރު މި ފޮތް. މި ފޮތުގަ ވެސް ހަމަ ކުރިން ފޮތެކޭ އެއްގޮތަށް މިވަނީ ހަމަ 13 ޞަފްޙާ. ދެން ހަމަ ވަރަށް ރީތި ކުރެހުންތަކާ އެކުގަ މިވަނީ. އިނގޭ ކުދިން، ވަރަށް ރީތި ކުރެހުންތަކާ އެކުގަ މި ފޮތް ވެސް މިވަނީ ވަރަށް ރީތި ކުރެހިފަ މާޝާﷲ. އެހެން މި ދެ ފޮތުގެ އަގަކީ ވެސް މި 120 ރުފިޔާ. އިނގޭ؟ މި ދެ ފޮތުގެ އަގަކީ ވެސް 120 ރުފިޔާ. މި ފޮތުގެ ގަނޑުތައް ވެސް ވަރަށް ރީތި މާޝާﷲ. އިނގޭ؟ ގަނޑުތައް ވެސް ވަރަށް ބޯވެފަ ވަރަށް ކަމުދާ ފޮތްތަކެއް މާޝާﷲ މީ. އިނގޭ؟ އެހެންވީމަ ދެން އާދަމްބެ ވަރަށް އުއްމީދު ކުރަން މި ދެ ފޮތަކީ ވެސް މީ ތިކުދިންނަށް ތިބޭފުޅުންނަށް ވަރަށް ކަމުދާނެ ދެ ފޮތަށް ވާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. އެއީ ކޮންމެ އުމުރުފުރައެއްގެ ކޮންމެ ބޭފުޅަކަށް ވެސް އިންޝާﷲ މި ފޮތުގެ ފައިދާ ކުރާނެ. މީ ވަރަށް ރީތި ދެ ވާހަކަ މީ. އިނގޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޒަމާނުގަ އެކަލޭގެފާނުގެ ރަށުގަ މި ހިނގާފަވާ މި ވާހަކަޔާ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހިނގާފަވާ ރީތި ވާހަކަ މިތާ މިއޮތީ. އެހެންވީމަ މި އާދަމްބެ މިހާ ހިސާބުން މި ވާހަކަ ކުރުކޮށްލަނީ. އުއްމީދު ކުރަން އިންޝާﷲ ތި ހުރިހާ ކުދިންނަށް ވަރަށް ކަމުދާ، ވަރަށް ހިތްހަމަޖެހޭނެ ދެ ފޮތަށް މި ދެ ފޮތް ވެގެން ދާނެ ކަމަށް. މި ފޮތް މިހާރު އިންޝާﷲ މި ޕަބްލިޝް ކުރެވިފަވަނީ. މި ފޮތް މިހާރު އިންޝާﷲ މި ވިއްކަން ހުންނާނެ އިންޝާﷲ. އިނގޭ؟ އެހެންވީމަ ތިކުދިންނަށް މި އަދި ތި ބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ފޮތް ލިބޭނެ މި ތަނާ ހުރިހާ އެއްޗެއް މި އަންގާލެވެން ތުއްތު އިސްލާމް ވެށި މި ފޭސްބުކް ޕޭޖުގަ. އެހެންވީމަ ތި ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކޮށްލައްވާ. السلام عليكم ورحمة الله وبركاته. ކުޑަކުދިންގެ އިސްލާމިކް ވީޑިއޯސްތައް ބަލާލުމަށްޓަކާ ތުއްތު އިސްލާމީ ވެށި ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލައްވާ.